김지야 어딨어? 언제 알지? 난 김민지만 뭐네! 아니 그거야, 내 문을 딱 열고 얘기하고 있어 김민지야 사랑해 메디키터드 올라가 있었는데 손에 올려놓고 싶어서 집었다가 바닥에 떨어졌는데 죽은 거 같아요 근데 그런 거 만지면 죽은 척 하는 거 잘하죠? 다리 이렇게, 이렇게 이렇게 하고 있다가 이렇게 하다가 이렇게 집어넣고 지우 언니한테 물어보고 싶은 게 생겼어요 최애 영화가 뭐였지 왜냐면 오늘 얘기를 나누다가 제가 시애틀을 잘 못 이루는 밤을 요즘 꽃을 따고 겨울 영화 중에 좋아하는 영화라고 얘기했는데 지우 언니도 겨울을 가장 좋아하는 어 맞다 우리 편하게 저도 한다고 했지 오늘 촬영 첫 촬영 날이었는데 너무 재밌었고 내일은 더 잘 할 수 있겠죠? 화이팅! 내일 다 찍어야 돼요 화이팅! 안녕! 화이팅! 내일 만나요! 오늘 촬영 두 번째 날 화이팅! 화이팅! 원숭이 집이요 원숭이 집이요 뿅 뿅 뿅 뿅 뿅 마시멜로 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 두부 다섯 모 눈사람 두부 다섯 모 두부 다섯 모 마시멜로 여섯 명 마시멜로 댄싱 마시멜로 마시멜로 정말 대충이다 진짜 진짜 양쪽도 진짜 찍히는 거인가 봐요 저 먼저 셀카 찍을게요 너무 예쁘다 이거 진짜 예뻐요 맘에 들어요 사진 이름 착 홀더팬 오늘 오엠지 뮤비 촬영 1일차 입니다 지금 혜린이 언니가 개인신이 다 끝나서 먼저 숙소로 갔는데요 너무 서운한 나머지 언니 품에 안겨서 1분 동안 있었어요 그랬더니 혜린이 언니가 왜 맨날 같이 있는데 그러냐고 역시 MBTI가 다르니까 이해를 못하는 것 같아요 아무튼 혜린이 언니가 벌써 보고 싶어요 어떡해요 저는 지하철 타는 걸 좋아해요 옛날에 처음으로 엄마랑 같이 지하철 탔을 때 신나가지고 일기장에 오늘은 엄마랑 같이 지하철을 탄 날 이렇게 썼거든요 그래서 그날 처음 탄 거였어서 근데 운이 좋게도 그날 밖으로 나갈 수 있는 지하철 있잖아요 이렇게 위로 올라가서 그날 날씨가 좋아가지고 그렇게 했는데 되게 좋은 기억으로 남았어요 왜 그렇게 나요? 보셨어요 지금? 다 보셨죠? 오늘 디진스 헬인의 실체를 밝힙니다 한마디 해주시죠 저는 더 이상 할 얘기가 없습니다 왜냐면 저는 별백하니까 방금 민지 언니에게 보낸 그 싸란 눈빛은 뭐였죠? 음... 저는 결백하기 때문에 할 얘기가 정말 없는 것이고요 싸란 눈빛이 부르지 않았습니다 아니면 그냥 고양이라서 그랬던 건가요? 저는 고양이가 아닙니다 고양이가 아니면 뭐죠 강혜린씨? 저는 고양이가 아니에요 그러니까 뭐냐고요 저는 고양이가 아닙니다 아니 뭐가 아닌지 궁금한 게 아니라요 도대체 뭐냐고 여쭤보는 겁니다 대답해주세요 저요? 저는 띠입니다 안녕하세요 저는 뉴진스OMG 뮤비에서 백설공주 역할을 맡은 이혜인입니다 아... 뭐 하는 거지? 여러분 같이 촬영장 투어 하실래요? 촬영장 투어 하실래요? 여긴 하니언니가 하니언니 머릿속 환상에서 귀가 있던 곳이에요 여기가 엄청 틈틈해요 이렇게 이렇게 앉을 수도 있어요 어 깻있나봐요 저 가야 할 것 같아요 여기까지 아 나도 썼네 이게 단체예요 제 아이디어에서 어... 저거 봐주시겠어요 아... 어... 감사합니다 오 마이 갓 어... 뭐 담요 있네 이렇게 하시네 네네 이렇게, 이렇게 해야 되나? 이렇게 해야 되나? 청량팔이 소녀예요 슛 가볼게요 이거를 켜고 좀 있어야 하는 거예요 켜고 계속 있으면 돼요 이렇게 하는 게 나겠죠? 좀 사각해 보이고요 안녕하세요 여러분 저희는 지금 디토 첫 녹음을 하러 왔고요 지금 처음 불러보는 거라 떨리는데 열심히 하겠습니다 파이팅! 링라 루즈 I got no time to lose 내 길었던 하루 난 보고 싶어 I got no time to lose 내 길었던 하루 난 보고 싶어 I got no time to lose 난 좋아한다고 Got no time to lose 널 좋아한다고 니 발이 너를 상상했지 항상 짜 있잖아 처음 느낌 그대로 난 기다렸지 all this time I got nothing to lose 널 좋아한다고 렛든 언제든지 달려와 달려와 멀리 든 언제든지 달려와 달려와 멀리 든 언제든지 달려와 널 알기 전까지는 나 I know 널 알기 전까지는 나 의미 없었어 전부 다 내 맘이 끝이 없는 걸 I know I know I'm going 아 한 번만 더 하고 널 알기 전까지는 나 의미 없었어 전부 다 내 맘이 끝이 없는 걸 I know I know I'm going crazy 알기 전까지는 나 의미 없었어 전부 다 어떡해 어떡해 의미 없었어 전부 다 어떡해 네 감사합니다 감사합니다 안녕하세요 렛든 언제든지 달려와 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 렛든 언제든지 달려와 가 가득 가득 매워진 가득 매워진 다 매워진 에그라 매워 단 매워 단 매워 그건 나 constantly 매워진 정말로 가득 매워진 해직 이adores 다음 영상에서 만나요.